หาหน่อไม้ฝนตก โควิดก็เป็น รักษาหายแล้ว หายหาย เป็นโควิดได้ดิ อยู่ใกล้บ่ได้ เนื่องด้วยไม่ได้ถ่ายคลิปนาน เพราะว่าหนึ่ง ลุงดาบติดโควิด เสร็จแล้ว ก็อุกกักโต 10 มื้อครบ มื้อที่ 11 เป็นบวก สรุปแล้ว กักต่ออีก 10 มื้อ ไว้ไว้ไว้ ฝนยังตกอยู่นี่ กินหยังก็บ่จักสิกิน เบื่อล่ะ กับข้าวกับน้ำก็เบื่อล่ะ ตอนนี้ดีขึ้นแน่ละค่ะ กินยาฟาวิไปบ่ เออ ฟ้าก็ฮ้อง กินฟาวิค่ะ เพราะว่ามีอาการแน่นหน้าอก แน่นหน้าอก เจ็บหน้าอก ก็เลยขอเอ็กซเรย์ปอด แล้วก็กินยาฟาวิ บ่ซั่นบ่หายเจ็บหน้าอกเลย แต่บ่กินยาฟาวิบ่เซาเด้นี่ กะผู้เอามาติดบ่มีอาการ แต่ว่าผู้นี่จะไปติดมาแต่ไส เออ ไปติดมาแต่ไกลเติบอยู่ ติดมาแต่คน หาหน่อไม้ หาหน่อไม้ คนป่วยก็จักสิกินหยัง เอา กินหยังกะบ่แซ่บเดี๋ยวนี้ ยังมีไออยู่ เจ็บคอทั้งคืน เจ็บคอเริ่มดีขึ้นแล้วล่ะ แล้วก็ยังเหลือแต่ไอค่ะ กลางคืนก็ไอ ก็ยังมีอาการแน่นหน้าอกเป็นบางครั้งบางครา เดี๋ยวหายดีแล้วก็สิมาเฮ็ดกับข้าวเบิ่งคือเก่าค่ะ เพราะว่าช่วงนี้บ่ได้เฮ็ด เพราะว่า ช่วงนี้ติดโควิดอยู่ เฮ็ดหยังบ่ได้ อยู่ใกล้ก็บ่ได้ ติดโควิดใกล้กันบ่ได้ เจ็บไปนี่ก็สิไปหาลุงดาบเป็นคนเฮ็ดกับข้าวให้กิน จังว่าบ่ได้ถ่ายคลิปโดนติดโควิด เออ อ่ะ เดี๋ยวถ้าบ่ติดนำเพิ่นบ่สิว่าเฉย จักผู้ใดล่ะพามา บ้านเมืองเขาติดเบิด เจ้าของบ่ติดก็สิว่าบ่ทันสมัย ฝนตกหน่อไม้ก็ออก ก็ยังน้อยกินยาก็เซา ทุกมื้อนี่เขาให้กินแต่ฟ้าทะลายโจรกับพาราก็แก้ไอแก้ลดน้ำมูกเนาะ มีพารา ฟ้าทะลายโจร แก้ไอ ยาลดน้ำมูกนะคะ ที่เพิ่นให้มาล็อตแรก ถ้าบ่มีอาการเพิ่มเติมหรือว่ารุนแรงขึ้นก็คือได้กินส่ำนั้น แต่ว่าป้าอูมีอาการหลายกว่านั้น เนาะ มีหลายปานใด อาการหลายปานใด แน่นหน้าอก หายใจบ่ออก โอ้ย เกือบได้เมียใหม่ นอนไปก็หนัก แน่นหน้าอก นอนได้แต่ทางตะแคง นอนหงายบ่ได้เลย แน่นอก ไม่ยกออก เออ เกือบได้เมียใหม่ยังวะ ก็เลยได้ไปเอ็กซเรย์ปอดเลย มาหาลุงดาบเป็นบ่มีอาการหยัง โอ้ย คนแข็งแรงเนาะ เป็นก็บ่มีอาการแล้ว ฉีดวัคซีนไปแล้วสองเข็มค่ะ แต่ว่าก็เป็นคือเก่า จิตใจคือเก่า อ่ะ ป้าอูสิเก็บหน่อไม้ไปให้ลุงดาบเพิ่นกับข้าวให้กิน เพราะว่าเจ้าของเฮ็ดบ่ได้นะคะ ช่วงนี้ เดี๋ยวเพิ่นสิติดอีกรอบหนึ่ง มันสิยาก มันสิได้ติดกันอยู่ไปติดไปติดมาอยู่นี่ล่ะ พ้อกันใหม่คลิปหน้าค่ะ ฝนตกใหม่ๆ บ๊ายบาย